꿀 제발 이렇게 드세요. 관절염, 항암 싹. 꿀은 오래전부터 약용과 식용으로 사용되어 왔습니다. 인류 역사상 가장 오래된 건강식품이죠. 꿀을 이렇게 먹으면 관절염과 항암에 아주 좋은데 알고 계셨나요? 꿀에는 강력한 항산화 물질 플라보노이드 등이 매우 풍부해 면역력 향상, 피로회복, 독소 제거 등에 아주 좋습니다. 이런 꿀은 계피와 함께 먹으면 더욱 좋은데요. 꿀 2큰술 계피가루 1티스푼을 넣은 다음 60도 정도의 물에 우려내주면 됩니다.